สิบเหลี่ยม ซาวเหลี่ยม บ่เต้าเหลี่ยมใบแขม สิบแหลม ซาวแหลม บ่เต้าเสียงแมงว้าง สิบจ๊าง ซาวจ๊าง บ่เต้าจ๊างเอราวัณ 10 วัน 20 วัน บ่เต้าวันตี้เฮาได้มาปะมาพบมาเจอกั๋น ขอเจริญปอน เจริญโชค เจริญชัย เจริญมั่ง เจริญมี เจริญสรีสวัสดี กับต้านสาธุชนคนดี เอฟซีรายก๋านทุกๆ ท่าน มาพระมาแล้วหนา ญาติโยมศรัทธามาฟังพระครูวิโรจน์ชยาภรณ์ กับรายก๋านธรรมะนึ่งก๋ำลังใจ๋ สไตล์ล้านนา โดยอาตมาพระครูวิโรจน์ชยาภรณ์ ทักทาย กับต้านสาธุชนคนฟังทั้งสองเฟซบุ๊ก ทั้งเฟซบุ๊กธรรมะนึ่งก๋ำลังใจ๋ แล้วก็เฟซบุ๊กพระครูวิโรจน์ชยาภรณ์ ก่อนจะเข้ารายก๋าน อาตมาภาพต้องขออนุโมทนา กับบรรดาศรัทธาสาธุชนพุทธบริษัทตังหลาย ตี้ได้ร่วมกั๋นปวารณาบุญ ร่วมกั๋นอุปถัมภ์อุปัฏฐาก ทำหื้องานปิดทองฝังลูกนิมิต และสมโภชอุโบสถของวัดโบสถ์น้ำดิบนั้น ได้ผ่านป๊นไปได้ด้วยดี หลายๆ คนถามอาตมาภาพว่า งานนี้เนี่ยเปิ้นถ้าจะได้หลายอี้นะ หลายๆ คนแม้กระทั่งตุ๊เจ้าหมู่เดียวกั๋นว่า งานนี้พระครูวิโรจน์นี้รวยแน่นอน อาตมาภาพก็ได้แต่ยิ้มเนาะ ใผบ่ฮู้กับใผ อาตมาภาพ ขออนุโมทนากับศรัทธาญาติโยม และก็ขอบอกหื้อศรัทธาญาติโยมได้อนุโมทนาแช่มชื่นในบุญในกุศลว่า งานปิดทองฝังลูกนิมิตของวัดโบสถ์น้ำดิบนั้น เฮาบ่ได้ใจ๊เงินวัดแม้แต่บาทเดียว อาตมาภาพใจ๊เงิน ใจ๊ปัจจัย ตี้ศรัทธาได้ร่วมบุญมา บ่ว่าจะเป๋นเจ้าภาพลูกนิมิต บ่ว่าจะเป๋นเจ้าภาพบวช เจ้าภาพโต๊ะจีน โต๊ะเพล เจ้าภาพกัณฑ์เตสน์ และเจ้าภาพสวดเบิก รวมไปถึงท่านที่ได้ร่วมทำบุญมา ในวันงานก็ดี โอนทำบุญมาก็ดี อาตมาภาพใช้เงินทั้งปวงส่วนเนี้ย โดยบ่ได้ยุ่งกับเงินวัด เอามาจัดก๋านจัดงาน นิมนต์พระเจ้าพระสงฆ์ทั้ง 2 วัน ทั้ง 22 แล้วก็ 24 รวมแล้ว 120 รูป ศรัทธาญาติโยม ตุ๊เจ้า 120 ต๋น ได้มารับ ได้มาเป๋นเนื้อนาบุญ รับเอาอุโบสถของวัดโบสถ์น้ำดิบไว้ในวรพุทธศาสนา เป๋นตี้แช่มชื่นและเบิกบานใจ๋ อาตมาภาพบ่ได้เอากำไรอะไรเลย อาตมาภาพดีใจ๋ตี้ว่างานเนี้ย เฮาบ่ได้ใจ๊สตางค์วัดสักบาท แล้วงานนี้บ่ได้เป๋นก๋านเรี่ยไรไล่เก็บบ่มี งานนี้สำเร็จได้เกิดจากความสามัคคี แล้วความศรัทธา จากศรัทธาเฮาต้านตังหลายล้วนๆ เลย อาตมาภาพฮู้สถานก๋ารณ์ของตางวัดอาตมาภาพดี ก็เลยบ่อยากตี้จะไปเบียดบังเอาปัจจัยของตางวัดเนาะ อาตมาภาพก็หามาจากศรัทธาญาติโยมเนี่ย แล้วก็เอามาใจ๊เอามาจ่าย ฉะนั้นมันจะได้นักจะได้น้อยอย่างใด อาตมาภาพบ่ได้สนใจ๋ เพราะเงินทุกบาททุกสตางค์อาตมาภาพบ่ได้กำ ให้ท่านอาจารย์พระศิลป์ ฐานวุฒโธ รองเจ้าอาวาสเป็นคนดูแล อาตมาภาพมีหน้าที่ประชาสัมพันธ์หาเงินมา เมื่อหาเงินได้แล้ว ให้อาจารย์พระศิลป์เนี่ยได้แบ่งปัจจัยเป็นส่วนๆ อันดับแรก ใส่ซองเหียก่อนหื้อมันครบ อันดับตี้สอง ซื้อสังฆทาน อันดับตี้สาม ก็คือในเรื่องมหรสพสมโภช อันดับตี้สี่ ก็ในเรื่องเกี่ยวกับก๋านเครื่องเสียง ไฟฟ้าส่องสว่าง อันดับตี้ห้า เรื่องอาหารก๋านกิ๋น ฉะนั้นปัจจัยโดยรวมแล้วก็จะอยู่ในก๋านร่วมทำบุญของศรัทธาญาติโยม เนี่ยเป๋นสิ่งตี้น่าอนุโมทนา ดีใจ๋ตี้ว่าเฮาจัดงานใหญ่งานโต ปี้อ้ายตู่ ปี้อ้ายตู่สุรัตน์ เสาคำ เจ้าแม่ เฮาจัดงานใหญ่งานโต เฮาบ่ใจ๊เงินวัดแม้แต่บาทเดียว โอ้ ดีอกดีใจ๋ เงินวัดก็อยู่นั่นนะ ส่วนของเงินวัดไป อันเนี้ยก็ต้องขออนุโมทนากับศรัทธาญาติโยม ปี้อ้ายตู่สุรัตน์ เสาคำ โอ้ เปิ้นก็ปาศรัทธาจากบ้านวิเวก มาแวะตี้วัดอาตมาภาพเนาะ โอ้ ก็เป๋นตี้น่าอนุโมทนา บ่ได้อู้บ่ได้จ๋ากั๋นดี ปี้อ้ายตู่เนาะ โยมแม่อรวรรณ วงศ์พันธ์ โยมแม่ต้อย บ่ได้ทักทายกั๋นเลย อาตมาภาพเตียวมาบ่เถิงศาลาสักเตื้อ โยมแม่ เตียวมาได้เกิ่งตางเอาแล้ว ตุ๊เจ้าฮ้อง โฆษกฮ้อง พระครูวิโรจน์นี่นะ ปะเต้า มึงมัง มึงมังอยู่ในอุโบสถปู้นนะ เออ จ๋นปู้นนะ ได้เข้ามาห้องแหมกำเนี่ย ก็ต๋อนประมาณเกือบ 5 โมงเมื่อแลง เกือบ 5 โมงเมื่อแลง อันเนี้ยก็ต้องขออนุโมทนากับเมตตาธรรม พระครูบาชัยประสิทธิ์ แห่งสถานปฏิบัติธรรมม่อนพญานาคราช อนุโมทนาเนาะ กับคณะศรัทธาแห่งสถานปฏิบัติธรรมม่อนพญานาคราช ทุกๆ ท่าน ลูกศิษย์ลูกหาพระครูบาชัยประสิทธิ์ทุกๆ คน มาออกโรงทาน ได้ข่าวว่าปิ้งขนมปังปอบ่ตันนี่กะ เอาเข้า เอาเข้า ได้ปิ้งอยู่ผากเดียวเนาะ แหมผากนึ่งใส่ไส้ เพราะว่าคนมารอกั๋นเยอะ ขอบคุณไอ้เบิ้มเพชรพลอย ตี้ได้เอารถเทคเข้ามาสร้างความสนุกสนานหื้อกับขบวนแห่ครัวตานเนาะ เพชรพลอยมิวสิก โยมแม่สุแก้ว คำอ้วน นี่ โยมแม่สุแก้ว คำอ้วนก็มา วันนี้บุกเดี่ยวเต็มลำรถ นี่แม่สุแก้วว่า บุกเดี่ยวเต็มลำรถนะ เอ็นนะ เอา อนุโมทนาเนาะ เนี่ย เดี๋ยวถ้ามีงานแหมกำนี่ แม่ไหวพาพินีจะไปลืมเนาะ จะได้บึ่งรถมาจากปู้นนะ แม่จันปู้นนะเนาะ เออ อนุโมทนาทุกๆ ท่าน ทั้งตี้มาแล้วก็ตี้อนุโมทนาอยู่ตางบ้านตวย แล้วก็สิ่งตี้สำคัญตี้สุด กราบในเมตตาธรรมครูบาอาจ๋ารย์พระเจ้าพระสงฆ์ 120 รูป ทั้ง 2 วัน ทั้ง 22 และก็ทั้ง 24 ตี้ได้เมตตาครูบาอาจ๋ารย์ ตี้ได้เมตตาธรรมมานะครับ อันนี้ก็ถือว่าสำเร็จลุล่วงผ่านป๊นไปได้ด้วยดี เป๋นสิ่งตี้น่าอนุโมทนา อาตมาภาพวันนี้ก็มีโอกาส ได้ไปพบปะกับคุณหมอนี่นะ ตี้จริงเนี่ยอาตมาภาพก็อยากจะไปพบปะกับคุณหมอ อ้อ ป้อเลี้ยงสุพัฒน์ ทาลาวมาแล้ว นี่ก็ออกโรงทาน เออ แต่อนุโมทนาเจ้าภาพโรงทานทุกโรงทานตวยเนาะ โอปัญญากิอีกอะ ป้อเลี้ยงสุพัฒน์ ทาลาว เออ วันนั้นทั้งวันนะ อาตมาภาพได้ฉันก๋วยเตี๋ยวเกิ่งถ้วยวันนั้นนะ ได้ฉันก๋วยเตี๋ยวเกิ่งถ้วยเนาะ แต่ก็ดีใจ๋ ดีใจ๋ตี้ได้เอางานใหญ่นี้สำเร็จลุล่วงได้ด้วยดี เจเจ สรัญ เอฟซีต้นมือครับ เอโล เอฟซีจากบ้านต้นมือ มาได้กิ๋น อย่างกับโอปัญญากิสักกำ อนุโมทนาเนอะ กราบไหว้สาครับ หลวงพ่อเจ้าคุณพระวชิรภาวนา หลวงพ่อหายอิดหายเหนื่อยหรือยัง ต้องกราบขออภัยหลวงพ่อแต๊ๆ ตี้ว่างานนี้บ่ได้จ้วยอย่างเต็มตี้ เพราะว่างานตี้วัดก็มีอุ่นหนาฝาคั่ง และหลังจากนี้ก็คือสุขภาพ ปลายปี๋นี้ก็สุขภาพบ่ค่อยดีเต้าใด อาตมาภาพเนาะ อาตมาภาพสุขภาพบ่ค่อยเต้าใดเฮ้ย แต่ก็พยายามประคับประคอง วันนี้ไปปะคุณหมอ จะเล่าหื้อฟังเนาะ เปื้อหื้อแม่สุแก้ว คำอ้วนได้เบาใจ๋ เออ แม่สุแก้ว คำอ้วนหันอาตมาภาพโพสต์ว่าอยู่โรงพยาบาลนะ เต้าเปิ้นโทรศัพท์มา แต่บ่ได้ฮับ เพราะว่าอยู่ในโรงพยาบาลเนาะ อู้กับพยาบาล อู้กับคุณหมอไป รอรับยาเสร็จแล้วก็ปิ๊กมาตี้วัด ก็มาดูในเรื่องของใบอนุโมทนาบัตร แม้กระทั่งว่าเก็บของเล็กๆ น้อยๆ ตี้ยังจะต้องเก็บต้องเมียด อันนี้ก็ต้องมาเผี้ยวผัดปัดกวาดเนาะ อาตมาภาพเนี่ยเดินทางไปคลินิกมาสองคลินิกเนี่ย ฉีดยามาสี่เข็ม แต่ก็ด้วยว่าบ่ได้พักบ่ได้ผ่อน แล้วก็กรำงาน เพราะว่ากรำ กำว่ากรำงานเนี่ยก็คือว่าอยู่กับก๋านกับงานเนี่ยมาโดยตลอด แล้วในต๋อนกลางคืนเนี่ย อาตมาภาพถ้าอากาศมันชื้นหน่อยมันจะไอ แล้วไอเตื้อนึ่งของอาตมาภาพนี่นะ คุณโยมประสงค์เนาะ ใจ๊เวลาเป๋นชั่วโมงอะ ไอแล้วก็มีเสลด ไอแล้วก็มีเสลด โอ้ บางทีอาตมาภาพจ๋นกึ๊ดใจ๋ว่า โอ้ อี้ล้ำเหลือ รอแล้วก๋านแล้วงานก่อนเนาะ ก็จะไปหาหมอตี้โฮงยาเหียกำ โรงพยาบาล พอเสร็จก๋านเสร็จงานวันนี้ ก็เลยไปหาหมอตี้โรงพยาบาล ไป ชีวิตอาตมาภาพนี่บ่เกยเข้าโรงพยาบาลอย่างมากมาย เข้าครั้งแรกนี่โยมปี้กุ้งกัลยาก็จะจ๋ำได้ สมัยเป๋นละอ่อนละตี้อาตมาภาพ เพราะว่าอย่างไง เลือดกำเดามันไหล ไหลต๋อนกลางคืนเนาะ แล้วก็อาตมาภาพนั้นลืน นึกว่ามันบ่เป๋นอย่างหลายนี่ โอ้ เถิงสมัยก่อนนะ จ๋นกระทั่งว่าเลือดเนี่ยมันเต๋มกระเพาะกระไว้ในฮุ ทำหื้อฮากออกมาแล้วเป๋นเลือด โอ้ ไปโฮงยุกโฮงยากั๋น อันเนี้ยก็ไปก็บ่ได้นอนอะหยังตังใด เปิ้นก็หื้อก๋านรักษาเบื้องต้น แล้วก็หื้อปิ๊กบ้าน แต่ได้นอนจริงๆ เนี่ย ครั้งแรกก็คือก๋านไปผ่าสารเนาะ กำว่าสารเนี่ยก็คือเป๋นถุงน้ำตี้ออกขะลอกน่อง ไปผ่าออกนี่ได้นอน นี่ครั้งตี้นึ่ง ครั้งตี้สองก็สมัยเป๋นเณรละ อันนั้นอุบัติเหตุ รถปั๊ด ได้นอนโรงพยาบาล นั่นบ่ได้นอนนะ ฮักษาแล้วก็ปิ๊กมา ครั้งตี้สองนี่คือนอน เป๋นอาก๋านไข้ เปิ้นคาดว่าน่าจะเป๋นไข้เลือดออก แต่มาตรวจแล้วก็บ่ได้เป๋น นี่ก็คือนอนโฮงยาสองครั้ง และครั้งนี้ก็เหมือนกั๋น กึ๊ดใจ๋ว่าคงจะบ่มีอะหยังตี้ร้ายแรง ศรัทธาญาติโยม คงไม่มีอะไรที่ร้ายแรง อาตมาภาพก็ภาวนาว่า ขอหื้อมันเป๋นอะไรที่ไม่ร้ายแรง หมอเปิ้นก็เรียกเข้าไปในห้องตรวจ มันเป๋นหมอป้อจายเนาะ เรียกเข้าไปในห้องตรวจ เปิ้นก็ดูประวัติตี้พยาบาลเปิ้นซักประวัติเนี่ยนะ อาตมาภาพก็อู้หื้อหมอฟังว่าอาตมาภาพไอนี่มาเป๋นเดือนแล้วหมอ แล้วก็มันเป๋นนักๆ ก็คือสองคืนสามคืนตี้แล้วก็ว่าวับว่าไป มันเป๋นจะนั่นจะนี่จะอี้จะอั้นอี้เนาะ หมอก็เลยฟังปอด ฟังปอดเสร็จ หมอเปิ้นก็ดูนั่นดูนี่ แล้วเปิ้นก็ถามมาว่า เสมหะของท่านสีอะไร เสมหะของท่านสีอะไร เนี่ยสำคัญที่สุด ศรัทธาญาติโยม ถ้าใผมีเสมหะ ไอแล้วมีเสมหะเนี่ย จะไปเมาจ๊ะมันเน่อ จะไปเมาแอะ จะไปเมาจ๊ะมัน เวลาเฮาถ่มขี้เต้อ ถ่มเสมหะขว้างเนี่ย หื้อเฮาดูไว้ก่อนว่าขี้เต้อหรือว่าเสมหะของเราเนี่ยเป็นสีอะไร เพราะว่าเสมหะหรือว่าขี้เต้อเฮาเนี่ยมันบ่งบอกโรคได้ นี่ โอ้ อาตมาภาพก็ก่ำลังฮู้ว่า เออ ขี้เต้อเนี่ย มันบอกโรค อาตมาภาพก็บ่เกยตี้จะฮู้สักกำเตื้อ บ่เกยจะฮู้สักกำเตื้อ ศรัทธาเฮาก็ฮู้ไปพร้อมๆ กั๋นนี่นะ ว่าเสมหะมันบอกโรคอะไรได้บ้าง เวลาเฮาไอแล้วมีเสมหะ หื้อสังเกต จะไปฟั่งจ๊ะ จะไปฟั่งแอะมัน ถ้าเสมหะสีใส อย่างของอาตมาภาพเนี่ย มันเป๋นใสๆ แบบอะหยังอ่ะ มันเป๋นใสๆ แบบเยลลี่ตี้มันใสๆ หรือว่าอะหยังก็ได้ตี้มันบ่ใจ้มีสี แม้กระทั่งสีขาวก็บ่มีนะ มันคือมันใสๆ ถ้าเสมหะของใคร ขี้เต้อของใผมันใสๆ อี้นะ เกิดจากภูมิแพ้ แล้วก็อาการเป๋นไข้หวัด อย่างอาตมาภาพเนี่ยภูมิแพ้ เนาะ ฮีตเตอร์เนี่ยมันผลิตมาหล่อลื่นจมูกและลำคอ แล้วก็คอยดักเชื้อโรค หมอเปิ้นก็แนะนำหื้ออาตมาภาพเนี่ยทำความสะอาด รีโนเวทห้อง รีโนเวทกุฏิ เปิ้นก็ถามว่า กุฏิท่านปูพรมไหม ปู เอาออก หมอสั่งเอาออก ตี้จริงมันก็น่าจะออกเมินแล้ว เพราะว่าพรมอาตมาภาพมันหมดอายุไปตั้งหมอกปี๋ มาเก้อเหอแล้วเนาะ ปี๋พระเจ้าแข้งคูแล้ว แต่อาตมาภาพก็ใจ๊มันตลอดเนี่ยนะ หมอบอกว่าให้รื้อ ให้รีโนเวทใหม่ โอ้ ก็ต้องรอสามเณรมันว่างก่อน เดี๋ยวก็รีโนเวท ถ้าเสมหะหรือว่าขี้เต้อสีใสเนี่ย แสดงว่าเป็นภูมิแพ้หรือว่าจะเริ่มเป็นหวัดละ อันนี้ไม่มีปัญหา นี่ ต่อมา เสมหะสีขาว สีขาว ศรัทธาญาติโยม สีใสกับสีขาวมันคนละอย่างเนาะ เสมหะสีขาว สีเหมือนเนี่ย เพราะว่าสีขาวขุ่นๆ ออกมาสีขาวเนี่ย เหมือนแป้งบัวอย่างเงี้ย แป้งบัวฮู้จักก่อ หลายๆ คนนี่ ถ้าเป๋นละอ่อนนี่ก็บ่ใค่ฮู้จักแป้งบัวเต้าใดนะ ถ้าหากว่าเสมหะเป็นสีขาวเนี่ย แสดงว่าเยื่อโพรงจมูกบวมจากการติดเชื้อหวัด นี่สัญญาณโรคก็คือเป็นหวัดนึ่ง เป็นภูมิแพ้นึ่ง แล้วก็กรดไหลย้อนตวย อันนี้ก็คือสีของขี้เต้อ สีขาวขุ่น ถ้าใผคากนี่นะ มันคลุกคลัก มันออกมาเนี่ย ไปผ่อสีกำ จะไปฟั่งจ๊ะมันเตื้อเนาะ มันบอกโรคเฮาได้ ต่อมา เสมหะหรือว่าขี้เต้อเนี่ย สีเหลืองเขียว หลายๆ คนก่ำลังเข้ามา เอ๊ะ อะหยังพระครูวิโรจน์ชยาภรณ์ ก่ำลังเข้ามา มาอู้เรื่องเสมหะ มาอู้เรื่องขี้เต้ออย่างใด น่าจะน่าเกลียด อันเนี้ยถ้าใผเข้ามาใหม่อาจจะบ่ฮู้ บ่ฮู้เนาะว่า ตี้อาตมาภาพอู้ในคืนเนี้ยก็คือ เท้าความจากก๋านไปโรงพยาบาล ด้วยความบ่สบายของอาตมาภาพ แล้วหมอเปิ้นก็ถามว่าเสมหะหรือว่าขี้เต้อท่านสีหยังเนี่ย อาตมาภาพก็ถามว่าจะต้องผ่อตวยกา หมอก็บอกว่าผ่อกาท่าน เสมหะหรือว่าขี้เต้อมันบอกโรคได้ นี่คือความเป็นไปเป็นมา อธิบายก่อน เดี๋ยวหลายๆ คนบ่เข้าใจ๋ แล้วจะหาว่าอาตมาภาพเนี่ย อู้เรื่องขี้จ๊ะอิน ก็คงจะบ่มีใผกิ๋นข้าวกั๋นบ่าเดี่ยวเนี่ย ปอ 2 ทุ่มละเนาะ แม่หลวงกัลยาเรือนเถากิ๋นข้าวหรือยัง สีว่ะ เสมหะสีเหลืองเขียวเนาะ อันนี้ส่วนใหญ่เกิดจากการติดเชื้อแบคทีเรีย มันบ่งบอกถึงโรคอะไร สีเหลืองสีเขียวเนี่ย หนึ่ง หวัด สอง ไซนัสอักเสบ สาม หลอดลมอักเสบ สี่ ปอดอักเสบนะ ถ้าขี้เต้อออกมาเป๋นสีเขียวกึ่นเงินนี่นะ เอาล่ะ มันต้องมีสี่โรคเนี่ย มาโรคใดก็โรคนึ่งนะ ถ้าเป๋นหวัดก็ดีไป ถ้าเป๋นไซนัสก็ลำบากหน่อยเนาะ มันตึงสับบูดสับเน่าเนาะ หลอดลมอักเสบ ปอดอักเสบ อันเนี้ย เสมหะมันจะเปลี่ยนสี ถ้าเสมหะเป๋นสีน้ำตาล เหมือนเฮากิ๋นนมช็อกโกแลตแล้วเฮาขากน้ำลายออก มันจะมีสีช็อกโกแลตติดเนี่ย แต่ว่าอันนี้เฮาบ่ได้กิ๋น แต่ว่าเฮาไอแล้วมีเสมหะออกมา แล้วมันเป๋นสีน้ำตาลเนี่ย เกิดจากเสลดค้างอยู่ในคอ สูดฝุ่นละเอียดเข้าไปเป๋นจำนวนนัก นี่คือสาเหตุนะ แล้วมันจะบ่งบอกโรคอะไร เสมหะสีน้ำตาลเนี่ย คือหนึ่ง โรคหลอดลมอักเสบ แล้วก็โรคปอดฝุ่นหิน นี่ อันนี้อาตมาภาพเริ่มบ่ฮู้จักละ ปอดฝุ่นหินเนี่ย อาจจะเกิดก๋านตี้ว่าทำงานอยู่กับฝุ่นอย่างเงี้ยเนาะ มากจนเกินไป แล้ว อันสุดท้าย เสมหะหรือว่าขี้เต้อสีแดง แสดงว่ามีเลือดปนออกมาแล้ว อันนี้ต้องรีบไปหาหมอเนอะ อาจจะเกิดจากก๋านไอแฮงแล้วไปแอ้ขะแม่ค้องเองนะ โอ้ เขี้ยวฟักตกปุ้น ขี้เต้อตกนี่ มีเลือดเหียนี่นะ ส่วนคนลอปุ้น 1669 เอาไปให้เรียบร้อยแล้ว โรคหลอดลม และก็ถุงลมโป่งพอง ถ้าใผว่ามีเสมหะแล้วถมออกมาแล้วมีเลือดตวยนะ อันเนี้ยเปิ้นบอกว่า สีเสมหะเนี่ย มันสามารถตี้จะบอกโรคต่างๆ ของเฮาได้ ถ้าเฮามีก๋านใส่ใจ๋เนาะ ถ้าเฮามีก๋านใส่ใจ๋ อย่างอาตมาภาพเนี่ย ก็หมอเปิ้นบอกว่า เสมหะท่านสีอะไร อาตมาภาพก็บอกว่า สีใส เปิ้นก็โอเค ขอดูปากหน่อย อาตมาภาพก็อ้าปากหื้อเปิ้นผ่อ เปิ้นเลยบอกว่าน่าจะเกิดจากอาการแพ้เนาะ เปิ้นก็บ่ได้ว่าเป๋นหวัดนะ เปิ้นว่าเกิดจากอาการแพ้ แล้วก็หื้อแก้ไขไปต๋ามนี้ อันเนี้ยศรัทธาญาติโยมต้านสาธุชนทุกท่าน อโรคยาปรมาลาภาเนาะ คือถ้าเฮาบ่มีโรคเนี่ย มันไปไหนมันก็ตึงม่วน ถ้าเฮาบ่เป๋นหยังนะ ไปไหนมันก็ตึงสบาย แต่ถ้าเฮาเป๋นนั่นเป๋นนี่เหียแล้วอี้นะ โอ้ ลำบากละ ถ้าเฮาเป๋นนั่นเป๋นนี่นะ ตึงบ่ใค่เยียะหยังสักอย่างอะ อย่างอาตมาภาพก่อนๆ นั่นนะ ก่อนงานเนี่ยอาตมาภาพเป๋น อาตมาภาพเป๋นไข้หวัดร่วมด้วยเนี่ย โอ้ หลายๆ คนก็บอกว่า ต้านยังบ่อัน หยังก็บ่ประชาสัมพันธ์ตั้งแต่เนิ่นๆ อาตมาภาพบ่มีแฮง บ่มีแฮง มันกึ๊ด มันกึ๊ดได้ มันกึ๊ดได้ แต่ว่าแฮงตี้จะมาประชาสัมพันธ์เยียะหั้นเยียะนี่เนี่ย มันบ่มี เออ ต้องรักษาตั๋วแล้วก็พยายามฟื้นแฮงมา อันเนี้ย ก็เลยมีก๋านประชาสัมพันธ์กั๋นจ๊าหน้อย ก็เลยเอาอู้หื้อศรัทธาญาติโยมต้านตังหลายได้ฟังว่า ก๋านตี้เฮาเป๋นอะหยังหน้อยนึ่งเนี่ย เฮาก็ต้องหมั่นสังเกต ถ้ามีเวลาอย่างอาตมาภาพเนี่ย เฮาต้องหมั่นสังเกตตั๋วเอง เอาตั๋วเองเป๋นครู และ วยธัมมา สังขารา อัปปมาเทนะ สัมปาเทถะ เฮาบ่ควรประมาทในสังขาร ตั๋วของเฮาเนี่ยมันเป๋นอะหยังก็ มันเป๋นกระจกมอง กระจกหกด้าน แต้ว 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 เนี่ย รายก๋านกระจกหกด้านนะ เออ เพื่อเฮาพิจารณา หลายๆ คนบอกว่า เอ๊ะ ต้านยังหน้าโทรม เออ ต้านยังอันนั้น ต้านยังอันนี้ ต้านยังบ่ดูบ่สดใส เพราะว่าอาตมาภาพก็บอกว่า เออ อาตมาภาพเนี่ย ฮู้ตั๋วอยู่กับว่าอาตมาภาพเป๋นอย่างอี้เพราะอะไร เพราะว่าเฮาต้องก๋านทำงาน หื้องานนั้นมันผ่านไปด้วยดี เดี๋ยวหลังจากนี้งานเรียบร้อยแล้ว ปะต๊อ ถ้าผ่อเต๊อะ หน้าอาตมาภาพจะใสกิ๊กเลยนะ ปะต๊อ ปิ๊กมาแถมกำมันตึงเหลืออัน จิรายุก่อนเนอะ เจมส์จิรายุก่อนเนอะ มันตึงเหลืออันสรพงษ์ชาตรีก่อนเนอะ ก็นี่นะ จะเอาหน้าใสอย่างก้นละอ่อนก็มา เออ แล้วอาตมาภาพก็คงจะต้องได้ไปหื้อกำลังใจ๋โยมแม่อยู่เนาะ วันพรุ่งนี้ปี้กุ้งเขาเปิ้นแกจะปาโยมแม่อาตมาภาพ ปี้กุ้ง แม่หลวงเก๋ ป้อหลวงสัน ปาแม่อาตมาภาพไปหาคุณหมอละ คุณหมอเปิ้นนัด เออ คุณหมออำเภอ อย่างก็แม่อาย โรงพยาบาลแม่อายเปิ้นนัด อาตมาภาพบ่ได้ไป เพราะว่าวันพรุ่งนี้จะไปเสียศพ ไปเสียศพแล้วก็ไปส่งของ เมื่อเสร็จก๋านเสร็จงานแล้ว เฮาต้องส่งคืนของเปิ้น นี่วัดริมออน บ้านแม่พิชยา วงศ์พมิตร ไปส่งของหื้อต้านตุ๊ปี้โอตี้วัดริมออน เฮายืมเปิ้นมาแล้ว เก็บแล้ว แจ๊กก๋านแจ๊กงานก็เก็บคืนเปิ้นเนาะ รักษาเครดิตไว้ ฉะนั้นแล้วก็อนุโมทนากับศรัทธาญาติโยมเนอะ วันนี้มีอย่างนัก วันนี้มาอนุโมทนาแล้วก็มาเล่า มาอู้มาจ๋าหื้อกับศรัทธาญาติโยมต้านตังหลาย บ่ต้องได้กังวลเป๋นห่วงหยังเนาะ อาตมาภาพก็เอาตั๋วเก่าเนี่ย เอามาเป๋นครู เป๋นเคสสตั๊ดดี้ เอามาเป๋นตั๋วอย่างหื้อกับต้านตังหลายได้ว่า ถ้าหากว่าเฮาบ่มีเวลาไปหาหมอ เฮาก็ต้องดูแลร่างก๋ายแล้วก็สังเกตเนาะ ถ้าหมอเปิ้นถามอะหยังมา เฮาก็ต้องตอบได้ บ่ใจ้หมอเปิ้นถามอะหยังมาเป๋นอึอึอะอะ อันต้านเสมหะเป๋นสีหยัง เอ๊ะ บ่ผ่อแล้วหมอ อย่า เออ ขี้จ๊ะบ่จะต๋ายไปผ่อเสมหะเสมเหอะ คนอะหยังไปนั่งผ่อขี้เต๊อะตั๋วเก่า เปิ้นเป๋นประโยชน์ต่อก๋านรักษาลูก หมู่นี้นะ แล้วขี้เต๊อะนั้นมันลุกไหนมา จังมันจะมันนั่นนะ มันก็ลุกตั๋วเฮาเนี่ยมา เออ เพราะนั้นมันออกมาจากเก๊าไม้เก๊าตองนี่กะจ๊ะ นี่ลุกตั๋วเฮาเนี่ยมา เนี่ย คนเฮาเนี่ยบางทีบางครั้งมันอัตตาถือตั๋วถือต๋นนักลงไป อย่างหัวนี่ อ๋อ โอ้ บางคนมากำมาจิเป๋นโคตรเป๋นเกียจปัดมือ นี่จะบุบหูตี๋ต๋าเปื้อก่อน คนอะหยังบ่มีสัมมาคารวะ มากำหัวกำเก๊าได้อย่างใด โอ้ ผ่อละ ผมเผ้ายุ่งเหยิงหมด นี่ หักหัว หักผม บ่ากองจะนั่งกิ๋นข้าว ผมตั๋วเก่านั้นหลุดลงไปฮะ เอาแก๋งไปหาขว้างกับลอ ไปหาขว้างตี้ใดอะ ก็ผมมันตกลงไปใส่แก๋งล่ะ ก็ยังบ่เอาผมออก เออ กูจะ แล้วผมใผ ก็ผมตั๋วเก่านั่นนะ เออ ผมตั๋วเก่านั่นนะ อี้นะ ฉะนั้นเฮาต้านตังหลายก็หมั่นสังเกตตั๋วเองเนาะ ไม่มีใครที่จะมาบอกมาสอนมาสังเกตเฮาได้เต้าตั๋วของเฮาละ เดี๋ยวอาตมาภาพก็จะได้ฉันยา โรงพยาบาลเปิ้นหื้อยามาฉัน เดี๋ยวอาตมาภาพต้องออกไปปู๊น ไปตางานหลังวิหาร นางพยาบาลบอกว่า ท่าน ยาท่านมีสองตัวนะเจ้าคะ ให้ไปกินหลังวิหาร จะได้ไปกิ๋นหลังวิหารปู๊นเนาะ แม่อรวรรณ วงศ์พันธ์ แม่ต้อยว่า คณะแม่อิ่มอกอิ่มใจ๋อิ่มบุญตวยเจ้า สาธุ นี่ โอ้ อนุโมทนาเนอะ ก็โยมแม่ต้อยอรวรรณ วงศ์พันธ์ โอ้ น้ำหมดก่อ ขนมปังหมดก่อ อาตมาภาพว่าจะมากิ๋นขนมปังเนี่ยสักแถว ยังบ่ตัน บ่ตัน ยังบ่ตันลงวิหารนะ คนนึ่งจัก คนนึ่งดึงอยู่ปู๊นปู๊น ขนาดกิ๋นก๋วยเตี๋ยวได้เกิ่งถ้วยหาแต๊เนาะ เออ แต่ก็ดีใจ๋ ก๋วยเตี๋ยว 70 กิโล เกือบ 80 กิโลเนาะ ตี้มีนะ เพราะว่าเปิ้นมาฮอม 30 กิโล แล้วก็ซื้อมา 50 กิโล น่าจะเป๋น 80 กิโลนะ สำหรับก๋วยเตี๋ยววันนั้นนะ เนาะ แล้วก็โรงทานแถม ขนมปังของม่อนพญานาคราชแถม โอ้ เต้าใดก็ตึงบ่เสี้ยง แล้วเปิ้นใจ๊วัตถุดิบดี ศรัทธาญาติโยม ก็คือใจ๊ฟาร์มเฮาก่อน เนี่ย บ่ใจ้ธรรมดานะ บ่ใจ้ขนมปังตี้ว่ากิ๋นกำลืนลงไปบึก อันน้ำในอัน อะหยังก่อ น้ำในอันกระเพาะหายหมด ก็บ่ใจ้นะ เปิ้นใจ๊วัตถุดิบฟาร์มเฮาก่อน เนี่ย แม่อรวรรณว่าหมดเกลี้ยงทุกอย่างเจ้า อี้นะ แม่น้องเรือนทองบอกว่าเปิดก่อนเปิ้น ปิดหลังเปิ้น อี้นะ เปิ้นบอกว่า ต๋อนใหม่ๆ นี่ก็งามเนาะแม่น้องเนาะ บ่ากองคนลุ่มเข้าลุ่มเข้าเนี่ย เขาว่าฮ้อนเนี่ยใหญ่ แต่ละคนแต่ละท่านนี่ตึงได้อยู่ได้ยั้งเนาะ เข้าแถวเอากั๋น โอ้ เป๋นดีม่วนดีงัน เดี๋ยวงานม่อนพญานาคราชเนาะ ในเดือนมีนาคมเนี่ย เดี๋ยวตังศรัทธาวัดโบสถ์น้ำดิบจะไปออกโรงทาน ศรัทธาวัดโบสถ์น้ำดิบจะไปออกโรงทาน แต่จะเป๋นอะหยังก็บ่ฮู้เตื้อเน่อ เออ เพราะว่าโรงทานม่อนพญานาคราชเปิ้นหลายเนาะ เฮาบ่ฮู้จะเอาอะหยังปอยในบัดนี้เนี่ย ตี้จะผ่อนกำก่อน เอาละ ศรัทธาญาติโยมต้านสาธุชนตังหลาย วันพรุ่งนี้ก็มาปะรายก๋านเหมือนเดิมเน่อ เนาะ ในเวลาเดิม แล้วก็จะอู้เรื่องราวอะหยัง ก็จะได้เอามาอู้มาจ๋าหื้อต้านตังหลายได้ฟัง แล้วก็ขออนุโมทนาแหมกำนึ่งกับบรรดาศรัทธาญาติโยมทุกๆ ท่าน ตี้ได้ร่วมด้วยช่วยกั๋นเนาะ อนุโมทนาทุกๆ โรงทาน อนุโมทนากับศรัทธาญาติโยมตี้ได้มาร่วมตี้วัดโบสถ์น้ำดิบก็ดี หรือว่าบ่ได้มาร่วมก็ดี ต้องขออนุโมทนา บุญใดกุศลใดตี้อาตมาภาพได้ทำไว้ดีแล้ว เกิดอานิสงส์ต่างๆ นานา ได้ถวายอุโบสถไว้ในพระพุทธศาสนา ขอบุญนั้นกุศลนั้น จงบังเกิดแก่ศรัทธาญาติโยมทุกๆ ท่าน ทุกๆ คนตี้มีส่วนร่วม หื้องานนี้สำเร็จมาได้ด้วยดีมาโดยตลอด ขอท่านตังหลายได้เจริญไปด้วยจตุรพิธพรชัยทั้งสี่ประก๋าน มีอายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ คุณสารสมบัติ ธรรมสารสมบัติ ทุกทิวาราตรีกาล เหมือนกั๋นทุกท่านทุกคนเทอญ ขออนุโมทนา